ในวันที่ 3 มีนา ตรงกับวันมาฆะ วันมาฆบูชาพอดี ก็สิมีนาคหลวงพระราชทานจากพระบาทสมเด็จพระเจ้าอยู่หัว วชิรกรเกล้าเจ้าอยู่หัว ก็มาบวชอยู่วัดเฮาหนึ่งองค์ เป็นนาคพระราชทานนะ สำหรับผู้ที่ต้องการอยากสิบวชอุทิศผลบุญกุศลต่างๆ ให้กับสมเด็จพระราชินีพระพันปีหลวงจั่งซี้ ถ้าสิมาร่วมในการบวชก็มาได้ เพราะว่าบวช 15 มื้อ หรือบวชเดือนหนึ่ง 2 เดือน 3 เดือนก็ได้ ก็เอามื้อนั้นนะ เพราะว่าเคยมีติดต่อเข้ามาอยู่ว่ามีระเบียบการแนวใด ก็เป็นข้าราชการที่เคยติดต่อเข้ามา ตอนนั้นเฮาบ่ทันได้มื้อ มื้อนี่ขึ้นอยู่กับในหลวงเป็นผู้กำหนดให้เด้ บ่แม่นเฮากำหนดเอง เพิ่นกำหนดให้เป็นวันที่ 3 มีนาคม ตรงกับวันมาฆบูชา บัดนี้ได้มื้อแล้ว อันที่ว่าเคยติดต่อมานะ ก็มาบวชมื้อนั้น เป็นบริวารหรือว่า มันก็เป็นความตั้งใจของเฮานำ ว่าเฮาสิตั้งใจบวชอุทิศบุญกุศลต่างๆ ให้พระบาทสมเด็จพระเจ้าอยู่หัว พระพันปีหลวง หรือสมเด็จพระเจ้าอยู่หัวทุกพระองค์นั่นแหละ เพราะว่าเวลาเฮาทำการอุทิศผลทานบุญกุศลกรรมดีต่างๆ ก็เรียกว่า ให้พระเจ้าแผ่นดินทุกๆ พระองค์อยู่แล้ว พู้นมาแต่พู้นละ ก็เอ่ยชื่อบ่เบิดดอก แต่ว่าพระนเรศวร พระเจ้าตาก พระพุทธยอดฟ้าจุฬาโลกมหาราช พุทธเลิศราชนภาลัย พระนั่งเกล้าเจ้าอยู่หัว พระจอมเกล้าเจ้าอยู่หัว พระจุลจอมเกล้าเจ้าอยู่หัว พระปกเกล้าเจ้าอยู่หัว พระปิ่นเกล้าเจ้าอยู่หัว พระอนันทมหิดล พระภูมิพลอดุลยเดช จนถึงพระวชิรกรเกล้าเจ้าอยู่หัว ตลอดทั้งสมเด็จพระพันปีนั่นแหละ เฮาก็เอิ้นแต่พระราชินี พระราชินีโลด แล้วเฮาเอิ้น เฮาเกิดในรัชกาลที่ 9 เนาะ จั่งซั้นล่ะ ก็ต่อยาวมาฮอดรัชกาลที่ 10 จั่งซั้นล่ะ โอ้ สองแผ่นดินแล้วเด้นี่เนาะ จั่งใดมันสิตาย ได้คิดว่าสิอยากอยู่เด้อ นะ สำหรับผู้มีความจงใจเจาะจงหรือปรารถนาที่สิบวช สิเนื่องในงานเนี่ย สิอุทิศไผก็แล้วแต่ มารดาบิดา คือรวมๆ ทั้งเบิดก็ได้ทั้งนั้นเด้อ มาในมื้อนั้นแหละ ก็บ่แม่นว่ามาในมื้อนั้น ก็มาเดี๋ยวนี้แหละ มาท่องขานนาคไว้นำแน่ เฮาก็บวชพระนาคหลวงก่อน นอกนั้นก็เป็นองค์ต่อไปนะ จั่งซั้นก็สิจัดการบวชอยู่ พวกกองการพิธี เขาก็สิไปจัดอยู่วัดเจ้าคณะอำเภอ วัดแสน จั่งซั้น หรือสิจัดอยู่ ก็อยู่วัดแสนสวัสดิ์นั่นแหละเนาะ วัดนั่นแหละ นั่นแหละ บวชพร้อมนาคหลวงโลด ได้ทั้งนั้น สำหรับผู้ต้องการบวช ซุมื้อนี้มันยังหาคนบวชยากอยู่เนาะ คนน่ะ 70 ล้านคนเนาะ ในประเทศไทยเฮานี่เนาะ ผู้หญิงจัก 40 ล้าน ผู้ชายก็ 30 ล้าน แต่คนที่บวชได้นี่ ตีโดยประมาณ 300,000 บวช ไกลกันบ่ ตีโดยประมาณ 300,000 หักผู้หญิงออก 40 ล้าน เหลือผู้ชายไว้ 30 ล้าน แล้วเอาพวกมาบวชนี่แค่ 300,000 เด้ มันบ่ต่างจากพระศาสดาเพิ่นเว้าไว้เด้ ขนโคกับเขาโคเนาะ แม่นว่าพวกเจ้าว่า นั่นแหละ จั่งว่าเห็นเหตุการณ์หลายๆ อย่างที่พวกขบวนการเซาะก่อนบ่อนทำลายพระพุทธศาสนา เกิดขึ้นเป็นขบวนการ อ้างคำว่ากฎหมาย มาบังคับพระ ผู้เพิ่นอยู่นำป่านำดง หรือหมู่ภิกษุสงฆ์ทั้งหลายที่ออกแสดงธรรม แต่มีชื่อเสียงแน่ นำคนเข้าสู่ธรรมะได้หลายแน่ มีเกี่ยวกับเรื่องเงินเรื่องทองเข้าไปแน่ ก็หาเรื่อง นี่เป็นขบวนการเซาะก่อนบ่อนทำลายนะ อ้างเอาองค์กรคำว่ากรมตำรวจมาเป็นโล่ป้องกันตัวเอง เอาคนมียศถาบรรดาศักดิ์แน่มาเป็นโล่ นะ แต่ที่จริงเจตนาใน เฮาเอาสิ่งที่เป็นโล่บังเขาคือกรมตำรวจ เข้าใจบ่ล่ะ เป็นโล่บังเขา นี่คือโล่ แต่ว่าเวลาวัดใดเขาเฮ็ดบ่ได้ สังเกตดีๆ เด้อ เขาสิว่า โอ้ วัดนั้นเอามนุษย์เป็นโล่ นี่ สูหังเอาตราราชการ ผู้รับใช้ประชาชนมาเป็นโล่บังสูเองตั๊ว แม่นบ่ซั่น นั่นแหละ เพราะว่าเฮาก็เจออยู่เป็นประจำหั้นนะ เฮาเจอประจำเด้ ลึงแล้ว ชินแล้ว พวกที่ติดตามเฮาอยู่เดี๋ยวนี้ก็สิพอเห็นอยู่ดอกเนาะ นั่นแหละ ชินแล้วล่ะ แนวมันนี่ มาก็ฆ่าแม่งโลด บัดนี้ กูบ่ได้สะออนหยังแล้ว เกิดมาตายบ่แฮงแล้วแหม บ่ได้รักษาภพพจน์ในว่า โอ้ย ต้องสำรวม ต้องสมณะเด้ มีระเบิดกำใส่ กูก็สิกำใส่มันโลดให้เป็นตัวอย่าง เกิดคนขึ้นอย่างเฮา ขึ้นหลายกว่าเก่าอยู่ดอกเนาะ มีระเบิดกำใส่ก็สิกำใส่เลย กอดคอมันไว้ ซั่นแหละ หม่องใดสอนธรรมะแน่ พวกโจมตีก็โจมตีนะ แล้วก็การบวชเนี่ย เพียงวันเดียวก็บรรลุอรหันต์ได้เบิดแหละ บ่หาแต่ 2 พรรษา 3 พรรษาหยังก็ได้ดอกนะ พวกโจมตีก็โจมตี พวกโจมตีคือพวกบ่เข้าวัด แล้วก็บ่แม่นพุทธศาสนาแท้ๆ เพราะว่าเขาบ่มองตนเอง เขาบ่เบิ่งว่าประเทศไทยนี่ สถาบันอันเป็นที่เทิดทูน มันเป็นแค่โลโก้สโลแกนบ่ ชาติหมายถึงประชาชนทั้งเบิด แต่ว่าแยกออกมา ผู้รักษาชาติ รักษาแผ่นดินคือทหาร ทหารเขาก็ด้อยค่า โจมตี ศาสนา นี่สถาบันสอง ที่ว่าเป็นที่เคารพสูงสุด พุทธศาสนานี่ เขาก็ด้อยค่า เขาก็โจมตี พระมหากษัตริย์ เขาก็ด้อยค่า เขาก็โจมตี เห็นบ่ สามสถาบันนี่ถูกทิ่มแทงรุกรานอยู่ตลอด ตลอดเด้ ปานนั้นว่าเป็นสถาบันอันสูงสุดเนาะ นั่นแหละ บ่ได้ระลึกนึกถึงบ่ เวลาเกิดเหตุการณ์อิหยังขึ้น อิหยังก็ตาม ก็คนในชาติได้ซ่อยเหลือกัน ทหารไปรบ หมู่ประชาชนทั้งหลาย ก็หาข้าวเป็นกองเสบียงหนุนหลังมา บ่มีหยัง คือบุ๋ม ปนัดดาคือกัน จอมพลัง และอีกหลายๆ คน เอเอ เจเอ อยู่นั่น และหลายๆ คนรวมกัน ส่งกองเสบียงสนับสนุน รักษาแผ่นดินไว้รวมกัน พอสิอยู่ดีมีสุขแน่จักหน่อย เถียงกันเองอีกแล้ว เนาะ นั่นแหละ ถูกด้อยค่าเบิดทุกสถาบัน อาศัยไผบ่ได้ดอก พวกสิขี้โกงมากที่สุดคือพวกตำรวจ คือบิ๊กโจ๊กลาวเว้าน่ะ เป็นตามนั้นเลย โกงมากที่สุดคือพวกนี้ ยาบ้ามันบ่เบิด เพราะว่าพวกเขาขายเอง แม่นบ่ซั่น ยาบ้า หรือแม้กระทั่งผู้ก่อการร้ายการเลยอิหยังก็พวกเขานั่นแหละ กินเงินกันเอง พากันเฮ็ดกันเอง ที่เว้ามานี่ ทุกคนเกิดมาตาย อย่าเสียดายชีวิต ถ้าปกป้องชาติ ศาสนา พระมหากษัตริย์ไว้ จั่งใดก็ตาย เฮาจะต้องอุทิศตนเอง คืนคุณธรรมความดีให้แก่ประเทศชาติเฮาแน่ละเว้ย นั่นแหละ แล้วเฮานี่สละตายเด้ มาบ่เป็นท่า กูนำมึงแน่ กูบ่สนใจว่ากูเป็นหยังมันดอก ว่ากูบ่เป็นหยัง กูบ่เป็นพระ กูหากะบวชพร้อมเนาะ กูบ่มีอิหยังจักอย่าง มีแต่ความตายเป็นสุดท้าย แล้วจั่งว่าให้กำลังใจต่อสู้ ชัยวัฒน์นั่นก็ต่อสู้ สู้เลย บ่ต้องไปย้าน บุคคลผู้มีศรัทธาอยู่ในหั่น บ่มีบ่ผู้เสียสละตัวเองเข้าไปฟาดแม่งจักคนเลยเนาะ บ่ซั่นก็เอาตัวเองน่ะโลด ชัยวัฒน์ ให้กำลังใจ เกิดมาจั่งใดมึงก็ตายอยู่แล้ว กูก็ตาย จักว่านี่ มีพระเว้ากัน จักว่า โอ้ บ่แม่นพระ กูบ่แม่น เกิดมาจั่งใดก็ตายอยู่แล้ว สละตัวเองเลย ให้มันเป็นประโยชน์ ให้มันเป็นคติตัวอย่างตั๊ว เบิ่งพระพุทธเจ้าเฮาแหน่ สละตัวเองให้เสือกิน เพิ่นก็ยังให้กิน โดดตัวเองลงไปในไฟให้ฤาษีขี้ไฟกิน เพิ่นก็ยังเฮ็ด สละชีวิตให้เป็นทาน นับประมาณบ่ได้ ยิ่งกว่าดวงดาวบนท้องฟ้า สละดวงตามากกว่าดวงดาวบนท้องฟ้า มันบ่ธรรมดาเด้ เบิ่งตัวอย่างอีพ่อใหญ่โลด อีพ่อใหญ่โคดมเฮา นั่นแหละ ภาษาตาย เรื่องเล่นๆ เรื่องสบายๆ นั่นแหละ พวกที่อยู่ในหั่นน่ะ เขาอ้างแต่ว่ากฎหมาย กฎหมาย ตามธรรมดาแล้ว คำว่าผิดกฎหมายนี่ ต้องมีคนเสียชีวิตและทรัพย์สินจึงจะผิดได้ อันนี้อ้างขึ้นมาลอยๆ ปากขึ้น เวลามันเทียบก็เทียบมั่วๆ พวกเฮาเป็นผู้สร้างเอง หญ้าเส้นหนึ่งเฮาก็ถอนของเฮาเอง ปูนสอบหนึ่งพวกเฮาก็หาของพวกเฮาเอง บ่ว่าหินปูนทรายต่างๆ ส่วนสิรวบรวมคนได้ขนาดนั้น เป็นหยังคือบ่พากันใส่กฎหมู่ รู้จักบ่ล่ะ โสตายโลด เอาเขาคักๆ แลกกันเลย เขามีครอบครัว ภาษาหาเลี้ยงผัวเลี้ยงเมียอยู่ซื่อๆ มันสิเก่งมาแหม่งอยู่ทางใด เฮาบ่มีครอบครัวตั๊ว เฮาสละตัวเองน่ะ เพื่อหมู่เหล่าสรรพสัตว์อยู่แล้ว ย้านแม่มึงหยัง แล้วเอาระเบิดลูกใหญ่ๆ มันหาบ่ยากหรอก แนวมันนั้น นั่นแหละ ลุ่มตั๊ว มันเป็นขบวนการเซาะก่อนบ่อนทำลายพระพุทธศาสนาเด้ มันบ่แม่นว่าสิเป็นเรื่องผิดกฎหมงกฎหมายอิหยังเลย มันก็กฎหมาเขาตั้งขึ้นมาเอาเองเด้ แม่นบ่ล่ะ จังซี่เด้ มันสิไปโกงเอาได้ง่าย มันสิบุกเอาได้ง่ายๆ บ่แนวจังซั่น สปก สปแก ก็เลย นั่นล่ะ มันก็ต้องได้รับความยินยอมจากเจ้าของที่เขาใช้ตั๊ว แผ่นดินนี้ก็เฮ็ดไว้เพื่อประชาชน ถ้าเขาสิเอามาเฮ็ดในพุทธศาสนาแน่ มีเรื่องโลด แม่นบ่ล่ะ แต่เขามาเฮ็ดเป็นสถานที่รองรับธรรมะ เป็นสถานที่รองรับผู้คนทั้งหลาย มีเรื่องเลย จักมันเป็นโคตรพ่อโคตรแม่มันอิหยังเนาะ นั่นแหละ ว่าเว้ามาแล้วก็ พอดูแล้วกูก็ชินแล้ว ที่แรกอะ ใส่คุณธรรมอยู่ บัดนี้มึงพานมา กูพานกว่าเด้ บาดนี้ นั่นแหละ พวกโจมตีก็โจมตีไป สึกซะ มึงสิบวชบ่ โอ้ย ลูกเขาอีห่าหีตีแตกโตน มันก็โตนแล่นต่ำ เอ้ย ลูกเขาอีแตกหมา มึงบอกเขาสึกว่ามึงสิบวชบ่ เลวกว่าสัตว์อีก แม่นบ่ล่ะ แต่กูได้ด่าแล้วสุดยอดเด้ คิดคำมื้อนี้มันบ่ได้คิดยาก มันออกมาเลยเด้ เนาะ แท็กซี่ แล้วก็โตนแล่นต่ำพร้อม แล้วบ่ทันสุดเด้นี่ จักบ่นี่ ด่านี่ นะ ให้กำลังใจ แต่นักบวชบ่ให้กำลังใจนักบวช จักไผสิให้แล้ว พวกบ่ฝึก บ่หัด บ่ปฏิบัติ บ่จักหยังดอก หาว่าเขาหากะบวช 2 พรรษา มันบวชมาตั้งแต่โดนแล้วเด้นั่นน่ะ มันสึกมาบวชใหม่ซื่อๆ ตั๊วนั่นน่ะ เห็นบ่ล่ะ มันได้แล้วเฮา เฮาเป็นพี่มันแหม แม่นบ่ล่ะ จะมามันนำเฮาเด้ ก็เอิ้นว่าเฮาเป็นอ้ายมันอยู่แล้ว จักว่าล่ะ ไปจั่งซั้นล่ะ เขาสอนคนให้ไปในทางที่ดี แต่ที่เว้าอ้างแน่ก็ เกิดสงคราม เขาก็นำสิ่งนำของออกไปซ่อยเหลือให้กำลังใจหมู่ทหารหาญ แม่นบ่ล่ะ บ่ว่าข้าว บ่ว่าน้ำ บ่ว่าเงิน และอุปกรณ์ความสะดวกสำคัญ จะจำเป็นหลายๆ อย่างเขาออกซ่อย อันพวกว่าน่ะ มึงไปซ่อยแม่มึงหยัง น้ำท่วมเขาก็ออกซ่อย แม่นบ่ซั้น น้ำท่วมเขาก็ออกไปซ่อย ช่วยเหลือทุกๆ คน สัตว์โลก แต่ทางพระเขาสิเว้าว่า ซ่อยสงเคราะห์โลกนะ สงเคราะห์โลก สงเคราะห์ประชาชน ผู้ตกทุกข์ได้ยากก็มี จั่งซั้นแหละ น้ำท่วมก็ตั้งหลายเทื่อ ทหารรบมื้อนี้ก็ซ่อยกันตั๊ว อุ้ย ถ้าพระบ่ซ่อย แม่นไผเดี๋ยวนี้มันสิมาซ่อย เบิ่งเอาแหน่ไปหยัง อิหยังก็ดี เริ่มต้นตั้งแต่ก่อตั้งประเทศมาพุ้น พระนเรศ แม่นไผล่ะเป็นผู้วางแผนนำกันอยู่หั่น ถ้าบ่แม่นพระ หลวงพ่อหยัง ลืมแล้วนี่ ไผล่ะ หลวงพ่อหยัง ธรรมโชติบ่ แม่นบ่ บ่แม่นกับพระเจ้าตากติ พญาศิลป์ หลวงพ่อธรรมโชติ พญาตากสินนั่นน่ะ พญาสวน อีกผู้หนึ่งหลวงพ่อหยังวะ ผู้ใดก็บ่ซอยกูจักคนเนาะ หาเอ้ย ฮะ เออ พระวรรณรัตน์เด้อสัตว์ ใครในกูก็มีแต่ผู้หญิงละซอยกู แต่ถามผู้ซอย ผู้ชายบ่ค่อยมาปานใดนะ เหมือนกันเฮาเว้าล่ะ เออ ข้าศึกมาแล้ว ฆ่ามัน ลุย นะ กูไปผู้เดียวคือเก่า หันหลังเข้ามา ฆ่ามัน ว่าซั่น หันเบิ่งพู้น เห็นแต่หลัง เห็นแต่ก้นม่อนบิ่งคิงบิ่งคิงแล่นหนี เออ ก็เฮาผู้เดียวคือเก่านั่นแหละ เอาแม่นอีหลีเด้ ตอนนั้นก็เลย เออ แม่งเป็นแต่กูผู้เดียวอีกแล้ว พลิกวิกฤตเป็นโอกาสไปได้ตัวเนาะ แต่มีผู้หญิงได้ล่ะออกมาซอย เอา สุว่าคือพระเจ้าพระเจสิน พระเจ้าตากสินเนาะ ก็นางโพธิ์กับนางพิมพ์ได้ออกมาซอยแหม แปลกประหลาดบ่ล่ะ เออ จั่งหลุดออกมาได้ จั่งซั่นแล้ว อันนี้เป็นเรื่องจริงเด้นี่ จั่งซั่นแหละ คือเห็นแล้วก็ มันสลดใจในความ ผู้บ่รู้เรื่องอิหยัง บ่เคยไปบริจาค บ่เคยไปสร้างนำเขา บ่ฮู้บ่เห็นนำเขา ไปโจมตีเขาเป็นทางเสียหาย ข่าวก็ออกสื่อแบบให้เสียหายแหม มันขายกุฏิหลังละ 500,000 จั่งซี้แหม เอ้า เขาบ่ได้ขาย เออ เขาบอกราคานั้น ผู้ใดอยากเฮ็ดก็ไปเฮ็ด มันบังคับกันได้อยู่บ่ เงินอยู่ในกระเป๋าไผมันแหม แม่นบ่ล่ะ เขาบ่ได้ขาย เออ แต่มันมีเรื่องอันนั้นอีหลี เดี๋ยวเฮาไปหาอันหลวงตาสิน ครูบาทุย ครูบาฉาย บาดอน พระอินทร์ บวกกันกับเฮา เออ มันสิบ่ 500 อยู่บ่ ใส่กันอยู่นี่เนาะ เออ พวกนั้นก็ 300 กูก็ 100 เออ 300-400 กูก็ 100 กว่าอยู่แหม เออ ถือปืนแม่งผู้ละอันละอันโลด พระช่วย รู้จักบ่ คุณพระช่วย พระธรรมของแท้ มันสั่นตัว นั่นแหละ เบิ่งดูแลกันนั่นแหละ แต่นักบวช พอเบิ่งนักบวช จักสิเบิ่งไผนั่นแหละ เพราะชาวบ้านนั่นน่ะ มันก็เว้าไปตามที่มันพอใจ บ่ถืกใจมัน มันบ่เคยเห็น มันบ่เคยมาคลุกคลี มันบ่เคยเสียสละเพื่อผู้อื่นได้ มันก็โจมตีไปตามภาษามัน เออ พูดถึงคำว่าคน สัตว์ เนาะ แม่นสิเฮาสิพูดดี ปฏิบัติดี ทำดี ปานใดก็ซ่าง สร้างประโยชน์มากมายเพียงใดก็ช่าง ถ้าไม่ถูกใจมัน มันจะทำร้าย ทำลายอย่างเดียว ที่นี่แม่นเฮาจะพูดไม่ดี เออ พูดด่า คำหยาบ ต่ำช้า เพียงใดก็ซ่าง คนที่พอใจก็ไปนำเฮาคือเก่าเด้ แม่นบ่ซั่น เหมือนกลุ่มกองโจรนั่นแหละ ก็ฮู้อยู่เด้ว่าไปทำผิด แต่ว่าก็ยังมีลูกน้องบริวารไปนำกันอยู่เนาะ เออ แม่นบ่ซั่น อันนี้กลุ่มคนดีก็มีลูกน้องบริวารของคนดี กลุ่มคนเลวก็เป็นลูกน้องบริวารของคนเลวอยู่ นี่แหละ อยู่ที่ใจ เออ ให้กำลังใจชัยวัฒน์ เออ ถ้าเว้าดีบ่ได้แล้วก็สัตว์แม่งโลดเนาะ เกิดมาตายบ่แฮงแล้วตั๊ว มึงก็ตาย กูก็ตายแหมเนาะ เอาโลดเด้อ เออ ตัวน้อยใจใหญ่เอาตั๊ว แม่นบ่ซั่น มันบ่มีใจพอแฮงแล้วก็สู้โลด ผู้หาเรื่องโจมตีก็หาไปเนาะ โอ้ย ลูกเขาอีแตกหมาเอ้ย หาแต่เรื่องโจมตีผู้นั้นผู้นี้ เออ ให้มันศึกษาว่าซั่น มึงสิบวชบ่ แม่นบ่ล่ะ สึกแม่มึงบ่ นั่นแหละ ถ้าผู้ใดด่าล่ะ เออ ด่าปากลายเพียงใดก็ซ่าง แต่ผู้ถืกใจก็ดีคือเก่า ติดตามคือเก่า บัดนี้ถึงสิทำดีเพียงใดก็ซ่าง เอาเงินให้มันทีละ 100 ล้าน 100 ล้านก็ซ่าง มันถึงเวลามันบ่พอใจมันก็ด่าคือเก่า นั่นแหละ เว้าเรื่องของสัตว์ สัตว์หลากหลายชนิด ใครตัวบ่ให้เหี้ยตัวเดียว เหี้ยตัวเดียวมันจำกัด หากินแต่ขี้มันขากเน่า เนาะ พวกเฮานี่ เจอมาเป็นประจำแล้ว ลึงแล้ว ชินแล้ว นะ ก็สู้โดยประสานสมานมิตรกันซะก่อน ถ้าบ่ได้ก็รวมพลังใส่กันโลด เออ บ่มีบ่คนที่สิเสียสละตัวเองใส่มันแหมเนาะ เออ มันเป็นขบวนการเซาะก่อนบ่อนทำลายพุทธศาสนา อาศัยสื่อข่าว ขายข่าว แล้วก็เขียนอิหยังที่มันลายๆ ออกไป คนที่บ่รู้เรื่องอิหยัง คอมเมนต์ แสดงความคิดเห็น ไหลไปในทางที่ทำลายอย่างเดียว เขาสอนคน เขาบ่ได้สอนให้ไปปล้นเด้ มันสอนจั่งใดก็ดี แม่นบ่ล่ะ พวกเราจงตั้งกองซ่องสุม ปล้น จี้ ฆ่า และข่มขืน บ่มีเด้นั่นน่ะ มีแต่ให้กลับบ้าน อยู่กับตัวเองนะ อยู่กับลมหายใจนะ เด้ล่ะ แม่นบ่ซั่น นั่นแหละ บ่ได้ว่าต้องเตรียมเสบียงอาวุธนะ ล็อตนี้ส่งยาม้าเท่าไหร่ เขาบ่ได้ว่าเด้ล่ะ ส่งยาบ้าเท่าไหร่ บ่มีเด้ล่ะ จงไปฆ่า จงไปปล้น จงไปจี้ บ่มีนะ จั่งบ่คิดถึงหม่องนี้แท้ บัดโจรภาคใต้ฆ่าพระ ฆ่าครู ฆ่าเด็กน้อย ฆ่าคน คันบ่ไปจับ เนาะ พวกค้ายาบ้าเต็มบ้านเต็มเมืองอยู่นี่แหม คือบ่จับ นะ แล้วมันผิดแท้ๆ จับบ่ได้ พวกเดียวกัน เนาะ คือเฮาพระกับพระก็ซอยกันตั๊ว แม่นบ่ล่ะ พวกเอาโล่ คำว่าตำรวจก็ยังซอยตำรวจ คือบ่จับกันซั่น โอ้ย มันก็คือบิ๊กโจ๊กเว้าล่ะ เขาเอิ้นหยัง แก๊งอาชญากรรมใหญ่ที่สุด ก็คือพวกนี้ แม่นบ่ซั่น แต่ผู้รักษาอันกฎหมายเฮ็ดเอง มันบ่ผิดบ่กฎหมาย กฎหมาเนาะ โอ้ย ไปเว้า เว้าแม่งโลดเด้ สะออนเด้ แต่กูจะเอาฟาดแม่งคือกันเด้ มาดูแล้วเด้ เฮาก็เลย บางทีก็แค่คนในพื้นที่ สองคนสามคน บ่ถูกใจเพิ่น แล้วก็ก่อเรื่องก่อราวไปฟ้องนั่นฟ้องนี่ ซึ่งขบวนการเซาะก่อนบ่อนทำลายพุทธศาสนานี่จ้องอยู่แล้ว แม่นบ่ล่ะ เพียงแต่ขอคนผู้หนึ่งสองคนเท่านั้น ให้ท้าย มา กูสิจี้เอง แม่นบ่ล่ะ นั่นแหละ เบิ่งในกรณีวัดธรรมกายนำเด้อ เขาเจ้าเสียสละตัวเองเป็นกลุ่ม แม่นบ่ล่ะ ก็เอาโล่มนุษย์นี่แหละ เขาบ่ได้เอาตาโล่อันนั้นดอก ตาโล่ตำรวจดอกกันเขา แต่เขาเอาความเสียสละตัวเอง เขาความตายใส่กันเลย ก็เฮ็ดหยังเขาบ่ได้ แม้นอาจารย์คึกฤทธิ์ก็เหมือนกัน ที่พยายามจะไปทำลายเพิ่น เพิ่นก็บ่ได้สอนไปฆ่าคนเด้อ ก็เลย แม่นบ่ล่ะ อันใดฟังได้ดีก็ให้มันมีปัญญาตั๊วเนาะ บ่แม่นฟังโดยตัณหาและอารมณ์เจ้าของ ได้บ่ถูกใจ ภาษาเลี้ยงลูกเลี้ยงเมีย แย่งอาชีพการงานกันอยู่แหม อันพวกอันออกแสดงความคิดเห็นไปในทางเฮ็ดให้เสื่อมเสียหายแหม ตัวเองบ่เคารพนับถือก็เสยไปตั๊วเนาะ มันสิไปแสดงความเห็นแนวนั้นเฮ็ดหยัง ในทำลาย ในให้สึก ในจับ ในปรับ ในไอ้โลน ในไอ้หยังก็แล้วแต่สิว่าไป โอ้ย โคตรพ่อโคตรแม่มึงพากันไปบวชซะนี่เนาะ ถ้ามึงอยากได้พระแนวใดสูก็ไปบวชเอาตั๊ว มึงก็ลองมาบวชเบิ่งติล่ะ นั่นแหละ คือว่านั่นแหละ ถ้าฆราวาสปกครองพระเมื่อไหร่ก็ยุ่งเมื่อนั้น เห็นบ่ มันสิเอากฎหมายนั่นกฎหมายนี่มาคุม ถ้าพระจริงๆ เฮานั่นเฮ็ดตามพระวินัยโลดนะ เฮามีอริยวินัยเป็นผู้ปกครอง พระศาสดาของเฮา กฎหมายเฮาคืออริยวินัย ถ้ามันพ้นผิดพระวินัยไปแล้วจั่งเป็นโลกวัชชะตั๊ว คือจั่งกินเหล้าจั่งซี้ก็บ่แม่นว่าสิไปจับสึกเด้ เมายาบ้าก็บ่ได้แม่นเด้ ต้องปล่อยให้เป็นเรื่องของคณะสงฆ์ซะก่อน พระเถระมีอยู่ นั่นแหละ มื้อนั้นก็บอกอยู่ พวกตำรวจ เห็นเมาเหล้ากัน สูก็สิไปจับสึกโลดบ่ กรรมนี่ตกต่อแก่ตัวเองทั้งเบิดนั่นแหละ เพื่อบางที คนผู้นั้นอาจสิพลาดไปเพียง บ่ได้ฆ่าผู้ใดคอขาดบาดตายปานนั้นแหม บัดสูฆ่าคนอยู่เลย คือบ่ไปหาจับ เนาะ จับง่าย ถ้าจับพวกเขาเจ้าบ่จักสู้แล้ว จะเกี่ยวกับหมู่ภิกษุสงฆ์หมู่พระแม่นบ่ล่ะ มันเฮ็ดง่ายเด้ เพราะว่าเขาเจ้าเป็นพวกมีเหตุผล มีอภัย มีเมตตา บัดจับโจรคนผู้เดียวน่ะเป็นปีก็จับบ่ได้ โคตรแม่งเอ้ยเนาะ ปัดไปไปเป็นร้อย เบิ่งดู ไปจับคนผู้เดียว นั่นแหละ บัดมาทำลายพระนี่ออกสง่าผ่าเผย อุ้ย คือสิภูมิใจคักเนาะ มาหาไล่พระ หาจับพระ แม่นบ่ เป็นอาชีพที่ภูมิใจที่สุดซะได้บ่แล้ว เขาไปแตกหนาเอ้ย เนาะ นั่นแหล้ว จะได้ด่าแม่งเด้อ บ่มีหม่องใดสอนให้ไปปล้นไปจี้ไปฆ่า ผิดหรือถูก ก็ขึ้นอยู่ที่ตัวเองเด้อล่ะ สัตว์โลกเป็นไปตามกรรม ถ้าคนถือพุทธศาสนาแท้ๆ ต้องเข้าใจคำว่าสัตว์โลกเป็นไปตามกรรม เขาทำกรรมสิ่งใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป สูหาพากันท่องหาแม่ง สูบอก สูโจมตีอยู่นั่น กัมมัสสะคา กัมมะทายาทา กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารณา ยังกัมมังคริสสันติ กัลยาณังวาปาปังวา ตัสสะทายาทาภวิสสันติ ท่องหาโคตรพ่อโคตรแม่มึงบอก ท่องแล้วไปโจมตี หาหลังว่าเคยบวชนั่น มันว่ามันเคยบวช ตอนนี้มึงคือไปยากนำหีเมียมึงอยู่ซั่นน่ะเนาะ ออกจากฮูเหี่ยวบ่ทันได้ อย่าสะเอะนะ แนวหมู่นี้แม่นบ่ล่ะ บ่แต่ยากนำแต่หีเมียมึงผู้เดียวเด้ ยากหีเมียผู้อื่นพร้อม จูงกันไปนำทาง อีห่านั่นแหม เขาว่าเด้ แม่นบ่ล่ะ ผู้หญิงก็คือกัน นะ เซิงเบิดนั่นล่ะ ลูกติด เขาก็บ่ได้งึดเด้ สิว่าหยัง ผัวติดกูก็เอาแหม เนาะ อันนี้ลูกติดเขาก็ว่าพวกผู้หญิง พวกผู้ชายคือกัน เมียติดกูก็เอา เนาะ บ่ว่าแต่ลูกติดเด้ ผัวติดก็เอา แม่นบ่ล่ะ ถ้าตราบใดที่ยังบ่ทันได้ออกจากฮูเหี่ยวได้อยู่นั่นแหละ อย่าว่าหยังเถาะ เนาะ ก็ไปหม่องมีศรัทธาตั๊ว พระเจ้าปเสนเพิ่นก็ยังถามพุทธเจ้า เฮ็ดบุญหม่องใดได้บุญหลายพระเจ้าข้า เฮ็ดบุญหม่องที่ตัวเองมีศรัทธาเด้อ แน่ มีความเชื่อมั่นตั๊ว อันนี้บ่ศรัทธาเขา บ่เคยไปหาเขา บ่เคยซอยอันนั้นนี่กับเขา สิไปยุ่งกับเขาหยังเนาะ ถ้าพระบ่เข้าข้าง พระ ไผสิไปเข้าข้างกันเดี๋ยวนี้ เพราะว่าเฮาเอาตามพระวินัยไง ผิดส่ำหนึ่งมันก็ตามพระวินัยคือเก่า ขายยาบ้า เมายาบ้าพวกนี้ ถ้าเขาเจ้ามีหัวใจว่าบวชโดยศรัทธา อยากแต่ว่าพลาดไปแล้ว พระผู้ใหญ่ก็เป็นผู้ตัดสิน บ่แม่นตำรวจตัดสิน ให้พระตัดสินซะก่อน ถ้าพระตัดสินว่าแนวใดก็เป็นเรื่องของพระ เป็นเรื่องของเวรกรรมของพระนำ หรือในเชิงคดีว่าเขาเคยทำผิด ฆ่าคนมาแล้ว ปล้นจี้มาแล้ว แต่ว่าเขาพ้นคดีมาแล้ว สิไปจับเขาสึกบ่ได้เด้อ นะ ถ้าสิเว้าเรื่องพุทธกาลน่ะ โจรองคุลิมานฆ่าคนบ่สัตย์ ผิดบ่สัตย์ พุทธเจ้าให้บวช พระเจ้าปเสนมาถาม มาถามพุทธเจ้าว่าได้ยินข่าวว่าบวชให้องคุลิมาน พุทธเจ้าถามคืน ถ้าเธอเห็น ถ้ามหาบพิตรเห็นองคุลิมานได้ครองผ้ากาสาวพัสตร์แล้ว โกนผมและหนวดเรียบร้อยแล้ว มหาบพิตรจักทำเช่นไรคะ ข้าพเจ้าจักลุกรับ ข้าพเจ้าจักถวายของ ข้าพเจ้าจักถวายผ้า นั่น จั่งซั้นแล้ว นั่นไงมหาบพิตรซี้ใส่บ่ ก็ย่างเข้าไปกราบอีหลี ย่างเข้าไปถวายของจริงๆ ขอโมทนานำพร้อม เพิ่นจั่งว่า ข้าพเจ้าให้อภัยแก่ท่าน แน่ เกิดอยู่ในเมืองเพิ่นเนาะ จั่งซั้นตั๊ว โจร 500 บวช หลายโพด แต่ว่าโจร 500 บวช แม่นบ่ ลูกศิษย์ของสังกิจจะสามเณรหมู่นี้ แน่ ศึกษาคดียังฆ่าคนข่มขืน ฆ่ามันพ้นไปแล้ว บวชได้ บ่แม่นว่าบวชบ่ได้ นั่นแหล้ว ถ้าเอาฆราวาสมาปกครอง มาออกกฎหมายคุ้ม บ่แม่นออกกฎหมายคุ้มครองเด้ ออกกฎหมายเบียดเบียนเด้ สมควรสิเป็นให้เป็นเรื่องของพระสายาวฆราวาสมาปกครอง มส. แม่แสอีหยังนี่มันก็ มันบ่แม่นอริยวินัย มันบ่แม่นพุทธบัญญัติเด่นนะ เข้าใจบ่ล่ะ คือสิเก่งกว่าพระพุทธเจ้าเด้อ มันใส่มาตรานั้นมาตรานี้ ตั้งแต่ของพระก็ 227 แล้ว โดยอเนกปริยายเป็นแสนๆ พุ้น โอ้ย ยากคือหยังนี่เนาะ จักบ่บุญแล้ว อเนกปริยาย นั่นแหละ มันหลายคักแล้ว นั่นขอให้หมู่สงฆ์ปกครองสงฆ์เถอะ แต่คำว่าสังฆราชก็บ่ได้มีเด้ในสมัยนั้นก็เลย พุทธกาลแม่นบ่ซั่น คนมาแต่งตั้งขึ้นเอาซื่อๆ เด้ แต่มันเมื่อมันมีแล้ว เฮาก็เคารพอยู่ เป็นพระผู้คงแก่เรียน เพิ่นมีพรรษามาก เป็นอาวุโส แม่นบ่ล่ะ แต่เพิ่นก็เป็นผู้มีความรู้มาก เฮาก็เคารพอันนี้ก็อย่างหนึ่ง แต่ว่าโดยเนื้อในจริงๆ เขาเจ้าเคารพกันโดยพระวินัยที่พระศาสดาบัญญัติเด้ แม่นบ่ล่ะ เข้าใจบ่ล่ะ เขาเจ้าบ่ได้หลงโลกดอก เนื้อแท้จริงๆ ถือว่าเพิ่นมีอายุพรรษาน้อยกว่าพระธรรมดาที่บ่มีชื่อเสียง เข้าใจบ่ล่ะ บ่มียศถาบรรดาศักดิ์ เขาเจ้าไปเห็น เขาเจ้าก็ทำความเคารพนอบน้อมกันคือเก่าเด้ แต่คนผู้เป็นลูกศิษย์ลูกหานี่นะ อีหน้าใสเด้ แต่เขาเจ้ารู้ซึ้งในพระธรรม รู้ซึ้งในพระวินัยของเขาเจ้าเองเด้อ เขาเจ้าถามกันก่อนเด้ มาหากันนั่นน่ะ บ่แม่นเด้ว่าบ่ถาม อายุพรรษาเท่าใดแล้วน้อนี่ เขาเจ้าถามกันก่อนเด้ มาหาเฮาก็คือกัน เขาเจ้านั่งถ่า อายุพรรษาเท่าใดแล้ว เฮาก็ถาม ถ้าว่าน้อยกว่าก็เข้าใจกันหนึ่งเด้ล่ะ ถ้าว่าหลายกว่า เฮาก็ว่า โอ้ บ่ได้ บ่ได้ เดี๋ยวผมสิต้องทำการกราบไหว้ก่อนตั๊ว นั่นคือหมายถึงว่าเป็นผู้พี่ บ่ได้เกี่ยวกันเด้ ชื่อเสียงเฮาบ่มีก็แล้วกัน เข้าใจบ่ล่ะ บ่ได้แม่นคนดัง บ่แม่นพระดัง บ่มีชื่อเสียง บ่มียศ เป็นจั่งซั้น อะไรจั่งว่าบอกไปกว้างๆ แหน่ มันหลายหม่องแล้ว เรื่องป่าไม้ไปจับไม้พระ เรื่องป่าไม้ไปจับนั่นไล่พระหนีออกจากการธุดงค์มื้อนี้ อันตอนตัดไปขายกัน สัมปทานภูเขาเขานะ เนาะ จั่งซั้นแล้ว ป่าไม้ไล่พระ ป่าไม้รื้อวัดจั่งซี้ เวลาขายทีละเป็นแสนๆ ล้านๆ ซุงอะนะ มันบ่ผิดบ่กฎหมาย แม่นบ่ซั่น คนเฮาถ้าขาดคุณธรรมแล้วก็บ่มีความหมายใด คุณะ แปลว่าการเอื้อเฟื้อ การเอื้อเฟื้อ เมตตา ช่วยเหลือซึ่งกันและกัน เอิ้นว่าคุณะ ธรรมคือความจริง ตามความเป็นจริง โดยมีเมตตาเป็นที่ตั้ง สงสารจึงช่วยเหลือแบ่งปันซึ่งกันและกัน ให้คำแนะนำช่วยเหลือ ไม่อิจฉาริษยา วางจิตเป็นกลาง วางจิตเป็นกลาง อันนี้ควร อันนี้บ่ควร ก็แนะนำบอก อันนี้บ่ถูกแบบนั้นแบบนี้เด้อตั๊ว อันนี้ไล่เลย เอาเณรนะโมมันไปขึ้นภูลังกาเนาะ เก็บค่าบัตรเด้ 30 บาท มันสิเอาเงินมาทางใด มันจกไปทางใด บ่มี 20 บาท กำยองๆ แล้วมันก็โยนไปเลย ลมพัดปลิวแล้วแล่นกุนๆๆๆ นำเอาแหม อยู่ภูลังกาอันนี้ นั่นแหละ พวกป่าไม้ เนี่ย เนื้อเมี่ยนแมงเบิดละ พวกนี้ ปราบคนเลว หรือฆ่าคนเลว ไม่บาป มีผู้เดียวนี่แหละเว้า อยากบ่ล่ะ บ่บาปดอก เอา มหาโจรผู้นั้นปล้นจี้ข่มขืน ผู้ใดไปกะซ่างมัน แต่มีผู้ใดผู้หนึ่งไปฆ่าให้ บ้านเมืองก็สงบโดยภายนอกพร้อม แม่นบ่ล่ะ โดยภายในก็สบายใจได้กู ไปหาอยู่หากินได้เนาะ อย่าย้านกับบาปหลายเถาะเว้ย นั่นแหละ ของบางอย่างก็ต้องอาศัยสิ่งนี้ แต่เราไม่ได้ทำเพื่อเอาแพ้หรือเอาชนะกับใคร เราไม่ทำเพื่ออาฆาต เราไม่ทำเพื่อส่วนตัว เราทำเพื่อทำให้เกิดความสงบสันติ ไม่ถือเอาความแพ้ ไม่ถือเอาความชนะ เข้าใจบ่ล่ะ ถือประโยชน์โลกเป็นสำคัญ ประโยชน์ส่วนรวมเป็นสำคัญ บ่ได้เห็นแก่ตัว บ่ได้เฮ็ดแบบเพื่อตัวเอง จักว่า นี่ต่างหากจุดหมายเฮานะ อันแล้ว อันพวกมันด่าๆๆๆไปนั่นน่ะ มันไปสงเคราะห์โลกหม่องใด แต่สงเคราะห์หีเมียมันน่ะนะ ผัวมันหมู่นั่นน่ะ กูก็บ่เห็นว่าพอสิรอดอีหยังเนาะ ด่าหลายก็เลย กูหังปากหลายกว่าสูอีกก็แล้วกันนะ คำด่ากูหลายกว่านี้อีกเนาะ นั่นแหละ จั่งว่า อภูตวาที นิรยัง อุปปาติ บุคคลผู้ใดก็ช่าง ถ้ากล่าวตู่ใส่ร้าย บุคคลผู้มีความบริสุทธิ์ ไม่ได้ผิดตามที่ท่านกล่าวตู่ใส่ร้าย ตามความบริสุทธิ์ใจ นิรยัง อุเปติ บุคคลทั้งหลายเหล่านั้นจงลงสู่นรก นั่นแหละ อภูตวาที นิรยัง อุเปติ นั่นแหละ นี่แหละด่า ตั้งแต่คอยเบิ่งบัดนี้ มันเป็นแมงไปเฮ็ดใส่แต่พระแท้ บัดพวกเดียวกันคือบ่ไปเฮ็ด โยนกันไปโยนกันมา เอาไปมา ค่อยๆ จางออกจางออกแล้วเด้อ จักว่าล่ะ ที่ปั่นข่าวขึ้นมาสิจับกันเอง แม่นบ่ จางออกจางออกแล้ว นะ เอาละบัดนี้ ไปเอาหม่องมันง่ายนะ จั่งสร้างผลงานที่น่าภูมิใจ จับพระ เนาะ เขาคือสิภูมิใจในอาชีพเขาคัก ไล่พระ จับพระ โอ้ย ลูกเขาอีห่านี่ สำหรับพวกเฮาคือเอาตายผ่าแหลก บ่ได้สนใจ หนึ่ง เฮาบ่มีชื่อเสียง เฮาบ่มีตำแหน่ง เฮาบ่มียศถาบรรดาศักดิ์ เฮาบ่ได้มีชีวิตอยู่เพื่อตัวเอง นี่บอกให้เลย มันหลายรอบแล้วเฮาก็ดี เข้าใจบ่ล่ะ ถ้าเฮาบ่ปกปักรักษาป้องกันตนเองในสิ่งที่เฮามีอยู่ เฮาได้มาบ่ได้ไปเบียดเบียนทำลายไผเด้ คือคนเขามาแกล้งเฮา คนบ่พอใจเฮาสองสามคนนั่นเด้ ซึ่งมันก็บ่เคยผ่านมาทางนี้ บ่จักหยังซ้ำแม่นบ่ล่ะ ได้จังหวะกับพวกบ่อนเซาะ พวกอันบ่อนทำลายพุทธศาสนา หาช่องเข้า พอดีได้ช่องเข้าก็มานำกัน เอื้ออาอื้ออา เห็นบ่น่ะ ซั่นแหล้ว ฮอดบ่จักฮอดเฮาแหม ชี้หน้าด่าเวิกๆ จักแม่นไผ หลวงพ่อมานพจักเป็นไผ บ่ฮู้จักฮอดเฮา บ่จักสถานที่นั่นนี่เป็นจั่งใดนะ เห็น พวกเจ้าเคยเห็นคลิปอยู่บ่แม่นบ่ ใครต้องมาสวกตา สวกแน่ กูสิสวนมึงคือกันแหละ ว่ากูสิย้าน พระกู 100 กว่า 200 กว่าตีนอยู่เด้อ สิบอกให้ แต่เณรนะโมน้อยๆ มันยังสู้ ถือค้อนไว้เลยเด้ เอา มึงเก่งมึงแน่ ว่าซั่น มึงฮู้บ่ พระกูอยู่นี่มีเท่าใด เอิ้นว่า พระกูอยู่นี่มีเป็น 100 200 ตีนพุ้นเด้ ว่าซั่น พอเขาใหญ่แล้วก็สิบ่สู้บ่ เนาะ นั่นแหละ ป้องกันตัว พวกเฮาสร้างมา ถอนหญ้าก็ถอน พวกเฮาถอนเอง ขุดดินก็พวกเฮาเอง หาไม้มาก็พวกเฮาเอง ถ้าบ่รักษาสิ่งที่ตัวเองมีอยู่ไว้ เพื่อลูกหลานข้างหน้า หรือเพื่อกัลยาณมิตรธรรมไปข้างหน้า ไผสิรักษาให้เฮา เฮาสร้างมาโดยเฮาเอง เฮาบ่เคยไปเฮ็ดซอง เฮาบ่เคยไปเรี่ยไร เฮาบ่เคยอิหยัง แต่เรื่องบอกให้ทานนี่บอกผู้ละบาท แน่ ก็จั่งซั่นแหล้ว บ่ได้หลายเด้ล่ะ ผู้ละบาทเด้อ 2 บาทเด้อ ล้านหนึ่งก็เอา เนี่ย ก็เว้าจั่งซี้ตั๊ว บ่ได้ไปบังคับไผ ฉะนั้นต้องรักษาสิ่งที่พวกเฮาสร้างมาด้วยชีวิตเฮาเองนี่แหละ จั่งใดก็เกิดมาตายบ่แฮงแหมเนาะ มันหลายหม่องแล้ว ที่เขา ถ้าเขาทำลายหม่องใหญ่ๆ ลงได้นะ หม่องน้อยๆ นี่สบายมาก เข้าใจบ่ล่ะ อันนี้สองสามองค์ นี่สี่ห้าองค์ เขาหาเรื่องใส่นี่ ได้หนีแตกย้ายไปหาวิธี เอากฎหมายทั้งโลกมาควบคุมพระ นั่นแหละ เฮาน่ะเฮ็ดตามพระวินัยพอ คำสั่งไผเฮาก็บ่สนใจ นอกจากคำสั่งของพุทธเจ้า เฮาก็ผิดเอง เฮาก็ฮู้เองของเฮาอยู่แหมเนาะ มีมาตลอด ตะกี้ก็ดี หงายหลังตลอดนั่นแหละ แม่นบ่ซั่น เดี๋ยวก็ใส่พระปกครองเด้ เถระพระครูซั่น พระครูเด้ เพิ่นว่าเพิ่นฝ่ายปกครอง ปกครองตัวเองได้หรือยัง เฮาก็ถามคืน พระวินัยตัวเองรู้จักบ่ พระครูเด้ พระขี้ก็มี เฮาว่าเนาะ ซั่นแหละ ไปสอนหยังแนวนั้น ไปเว้าหยัง อันสิให้สอนแนวใดซั่น การสอนนี่ การเว้านี่ การแสดงออกนี่ มันเป็นอุปนิสัยของไผของมันเด้ แม่นบ่ล่ะ สิมากำหนดให้เฮาสอนแบบนั้น แบบนั้น แบบนั้น ว่าซั่น มันเป็นอุปนิสัย มันเป็นสิ่งที่มันมีมาอยู่แต่เก่าก่อนมันแล้ว เวลาเฮาแสดงธรรม บ่ให้เฮาเว้าคำหยาบ ก็มึงนั่นหยาบเอง ลูกเขาอีแตกหมา แม่นบ่ซั่น ผู้ใดว่าหยาบกับผู้นั้นตัวหยาบ แม่นบ่ล่ะ เฮาเว้าซื่อๆ ไป ออกจากฮูเหี่ยวได้หรือยัง นะ ฮู้จักฮูเหี่ยวบ่นี่ หีกับข้อยสูนั่นเด้ ฮูเหี่ยวก็เลย ถ้าปึกหลายก็เลย โอ้ย ไปส่องเบิ่งหัวมันได้มีสมองบ่ จั่งซี้ บ่ได้ บ่อ้อมค้อม บ่มีเล่ห์เหลี่ยมมารยาพร้อม เว้าตรงๆ หน้าเลย เนาะ จั่งซั้นแหล้ว เอ้ย ลูกเขาอีปึก ฟังได้ก็ฟัง ฟังบ่ได้ก็ซ่างหีแมงเด้เนาะ บ่มักก็ไปหม่องอื่นตั๊ว แม่นบ่ซั่น เฮาก็เว้าแนวนี้มาตลอดอยู่แล้ว เขาเจ้าเฮาเว้าม่วนกว่าเฮาเด้เนาะ อย่ามายุ่งเด้กับกู กูบ่ได้ม่วนกับไผ นั่นแหละ หนึ่ง เฮาบ่มีชื่อเสียง เฮาบ่มียศ จักบ่ล่ะ เฮาบ่ได้สนใจว่าสิอิหยัง แล้วแต่ไผ ไผสิศรัทธาบ่ศรัทธาก็ซ่าง เฮาบ่ได้บวชเพราะว่าให้ผู้อื่นมาศรัทธาแหม เนาะ เฮาศรัทธาเชื่อมั่นพระพุทธเจ้า คำสอนพุทธเจ้า เฮาบวช เฮาก็ตัดสินใจบวชโดยลำพังเฮาเอง กับพระพุทธเจ้า นั่นแหล้ว บ่แม่นว่าอัน บัดนี้ก็สิมาถามหาวุฒิคือทางโลกเด้ บ่ฮู้จบนักธรรมบ่ ซั่น โอ้ย กูมีเก้าใบพุ้น กูได้แต่เป็นเณรเก้าใบ กูไปสอบแทนผู้อื่นบักหลายพุ้น เว้าแม่งโลด ก็มันเป็นความจริง แม่นบ่ล่ะ พอทอดมาแท้ก็ โอ้ย ภาษา กูเว้าซื่อๆ เว้าออกมาแม่นี่ ถ้าเข้าใจในไผที่ฟังอยู่เดี๋ยวนี้ก็เลย กูได้ ปท 6 มาตั้งกูเป็นเณรพุ้น กูไปสอบ ปท สูงสุดไว้ กูบ่รับซื่อๆ นั่นแหละ แม่มึงบาดนี้ศูนย์ ศูนย์แล้ว บาดนี้ศูนย์แล้ว ภาษาสมุนี่ สิมาอันนับปุงสักกะลิงกันที่นี่บ่ เนาะ สิมาสอนบาลีหยังกันอยู่นี่ เว้าภาษาความรู้สึกออกโลดนี่แม่นบ่ล่ะ นั่นแหล้ว ตั้งแต่เฮามาญัตติใหม่มันก็ได้ 10 แล้วเด้นี่ แม่นบ่ล่ะ อันเก่าอีกเขาบ่บอกซื่อๆ เด้ล่ะ อันเก่า ว่าซั่นสิเว้า เพราะกูไปอยู่ป่าผู้เดียวถึง 5 ปี กูพ้นนิสัยแล้ว กูจั่งมาเด้ล่ะ แน่ มันบ่ได้ยากเลยล่ะ อยู่ป่าผู้เดียว 5 ปี 6 ปี นี่ บ่รู้จักคน บ่สนใจไผเลยพุ้นเด้ล่ะ ซั่นแหล้ว เยอะแยะ แล้วก็บ่แม่นว่า พูดถึงว่าผู้อื่นบัดนี้ ก็บ่แม่นว่าเขาเจ้านั่นน่ะ หากะบวชส่ำนั้น เขาเจ้าบวชมาก่อนนั้นแล้ว ก็เป็นธรรมดา เขาเจ้าก็สึกออกไป แล้วจั่งมาบวชใหม่ บ่แม่นแค่ว่า 2 พรรษา หรือ 1 พรรษา เว้าในเรื่องพุทธกาลที่บ่ทันบวชซ้ำ โกนหัวอยู่นั่น โกนหัว บางองค์โกนผม ผมตกลงถึงดิน แค่ครั้งเดียวนี่บรรลุอรหันต์ บางองค์สองครั้ง ผมตกลงดินสองครั้ง บรรลุอรหันต์ บางองค์ ผมตกสามครั้ง บรรลุอรหันต์ เข้าใจบ่ล่ะ จั่งซั่นตั๊ว บางองค์บ่ทันได้เฮ็ดหยังซ้ำ อรหันต์เลยก็มี ฟังอยู่ซื่อๆ เพียงข้อความเดียวซ้ำก็ นั่นแหละ ถ้าบ่เข้าใจพระวินัย ถ้าบ่เข้าใจว่าธรรม อย่าเว้า เว้าหาแม่สูบ่ โคตรพ่อโคตรแม่สูเป็นเจ้าของพระพุทธศาสนาบ่เนาะ ปานว่ามันฮู้จักอีหยัง บักเคยบวชก็คือกัน มึงสึกไปเอาเมียหาแม่มึงบ่ซั้น ยากนำลูกส่งลูกอยู่แหม เนาะ จั่งซั้นแหล้ว บ่ได้เว้าผู้ใดศรัทธาเด้เนาะ แต่ว่าในสมัยปัจจุบันเฮาย้านไผที่สุด พระพุทธเจ้า ผู้ที่สองเป็นไผ หลวงตาบัว นั่นเด้ ผู้ย้าน จั่งซั้นแหละ ว่าปัจจุบันอันนี้ ครูบาอาจารย์เฮาเป็นไผ มันก็อีพ่อใหญ่บัวนั่นแหละ ยอมให้เบิด นอกนั้นก็มีอยู่ครูบาอาจารย์ แต่ว่าที่ยอมลงจริงๆ คืออีพ่อใหญ่บัว ด่าแต่คนดอกมันก็เลย ฮ้าย ฮ้ายดอกมันก็เลย แต่ว่าบ่แม่นจักเม็ดเด้อ บ่แม่น นั่นแหละ สิว่าหยังภาษาส่ำพวกเฮาเด้อ หมู่ภิกษุสงฆ์ทั้งหลายฟัง พระพุทธเจ้าเฮานั่น ถูกด่ามาตลอด เว้าถึงเพิ่นแล้ว มันหยุมเข้าในหัวใจโลดดอก มันจั่งมันหยุมบ่ มันอึบเข้ามา มันกึกเข้ามาโลด เพิ่นเสียสละเพื่อพวกเฮาขนาดใด ต้นฉบับซ้ำเนาะ ถ้าชาวบ้านหรืออันอื่นๆ ลัทธิอื่นๆ เฮ็ดใส่เพิ่นนั่นน่ะ ยังบ่เท่าใดเด้ แต่ว่าลูกศิษย์เพิ่นผู้บวชนำเพิ่นเองติ แม่นบ่ล่ะ อันนี้เป็นตาเจ็บใจว่าซั่น ลูกตีกันเองเนาะ แถมท่านสิฆ่าเพิ่นเองพร้อมเด้ มันบ่ธรรมดาเด้ คือเทวทัตจั่งซี้ เทวทัตพยายามฆ่าอยู่ 18 เทื่อ จั่งซี้แหละ กับผู้อื่นอีกพยายามฆ่าอยู่นับบ่ได้เด้ นายขมังธนูเท่านั้นเท่านี้ โอ้ย สารพัดคือหยัง เพิ่นหั้งกว่าเฮาดอก นั่นแหละ ให้กำลังใจชัยวัฒน์ เพิ่นหั้งกว่าเฮาดอกชัยวัฒน์ ตีนถีบปากแม่งโลด เพิ่นก็เฮาดอก ให้กำลังใจทุกที่ทุกหม่องนั่นแหละ หม่องใดที่ไปถูกลุกลาม พ่อแม่พี่น้อง ญาติผู้มีศรัทธาอยู่หั่น บ่ปกป้องกันบ่ จะไปหลงกลเขาหลาย เฮาสร้างมาด้วยลำพังมือเฮาเอง มันเป็นไปบ่ได้ดอก คำว่าบุกรุกนะ เป็นไปบ่ได้ มีการทำตามหน้าที่ ทำตามกฎหมายเบิดนั่นแหละ แต่ว่ามันเจ้าหน้าที่กลั่นแกล้งก็มี คือของเฮานี่ เฮาส่งเบิดทุกอันทุกอย่างให้ เอาไปดองของเฮาไว้ แม่นบ่ล่ะ นี่เว้าตัวอย่างให้ฟัง พุ้น เอาไปเสื่องไว้อยู่ป่าไม้ นี่ บ่เฮ็ดดำเนินงานให้เฮาถึง 3 ปี แล้วก็ว่าเฮาบ่แกล้งซั่น บ่แกล้งแม่มึงบ่ แม่นบ่ล่ะ นั่นแหล้ว ถ้าเฮาเฮ็ดนำเขาได้ลื้อเด้นี่ แถมซ้ำมีหนังสือรื้อภายใน 15 วันมาสามฉบับ แต่ว่าหนังสือเหล่านั้นออกเอาเองเด้ บ่ผ่านศาล นั่นแหละ แล้วหลายอย่างอยู่ เอ้ย ลุ่มเผาแม่งเลยวะ เนาะ ป่าไม้เป็นหัวหน้านำมา กะอีห่าอยู่ในบ้านแถวมื้อนี้แหละ สองสามคนเท่านั้น หาวิธี เพราะหยัง บ่ได้เงินนำเฮา แล้วก็หาเรื่องว่ามาหาเห็ดบ่ได้ มาหาหน่อไม้บ่ได้ ตั้งแท้นั่นน่ะ ทั้งอิจฉาเขา ว่าบ่ได้เงินนำเฮา นั่นแหละ ชาวบ้านมันอยากคุมพระจั่งซั้นเด้ กฐินผ้าป่ามันพากันเอาไปใส่เบิด ออกเขาเขียว เนี่ย นี่คือประสบการณ์จริงในชีวิตจริง ผู้อยู่ในเหตุการณ์จึงเข้าใจได้แนวมื้อนี้ อันผู้บ่อยู่ในเหตุการณ์ฟังเขาเว้ามาก วื้อๆ มานำเขา ตีปากแม่งโลด มันบ่แม่นมันพอเฮาดอก นั่นแหละ เดี๋ยวเว้าให้ฟัง เพื่อหม่องใดเจอนะ แต่ผู้ติดตามเฮาสิฮู้จักอยู่ เทิงถูกอิหยังเขาเอิ้น บล็อกบัญชี เขาเอิ้นหยัง อายัดก็แม่น ใครแน่ผู้ตรวจการแผ่นดินลงมาปลดล็อกให้ ถ้ามาไล่เฮา ใครแน่พลเอกบุญสินลงมาจัดการ สิมาอีก บัดนี้สิไปใหญ่ขึ้นใหญ่ขึ้นเด้อสู บัดนี้ นั่นแล้ว แต่ว่าเฮาบ่เรียกร้องให้ไผมา อยากมา มาเอาเองเนาะ เฮายิงอยู่เด้ เฮามันยิงขนาดนั้น เฮาก็ศากยะเหมือนกันเด้ เฮาศากยราชเด้ เป็นผู้มีความเย่อหยิ่งในตนเองพร้อมเนาะ บ่ขอความช่วยเหลือจากไผ แต่ไผอยากสร้างบารมีก็มาเอาเองตั๊วเนาะ เสียเฮาไปเอิ้นบ่เอิ้นเป็นเด้อ มีแต่สิเอาตายเข้าแลก แม่นลำพังตัวเอง นั่นแหละ ให้กำลังใจสถานที่ใดๆ ที่ถูกป่าไม้รังแก ถูกตำรวจรังแก ถูก สปก. รังแก รวมตัวกัน สิบอกให้เคล็ดลับของข้าราชการ ถ้าเฮารวมตัวกันแล้ว ในสี่ห้าคนก็ซ่าง เข้าไปเลย แต่เป็นตำรวจ เข้าไปในโรงพัก บักใดเฮ็ดบ่ถืก ตีเลย ไปฮอดลุมตีเอาตุ้มตั้มตุ้มตั้มโลด มันบ่จกปืนยิงได้ง่ายๆ ดอก จักบ่ล่ะ มันบ่จกปืนยิงได้ง่ายๆ ถ้าเฮาผิด จักบ่ ถ้าเฮาผิด เฮาฟ้องอย่างอื่นไปพร้อม มันได้ง่าย เข้าใจบ่ล่ะ ถ้าเฮาผิดได้ง่ายเด้ บ่ต้องไปย้านถูกจับดอก พากันโห่เข้าไปเรื่อยๆ ถ้ามันผิดมันได้ออก จื่อไว้ ป่าไม้ก็คือกัน เข้าไปสำนักงานมันเลย มันอยู่ไส บ่กี่คนดอก วางเดือนที่แล้วมันก็มาเอาเงิน อันเขาไปขนดินซื่อๆ มันก็เอา 3,000 พุ้น โคตรแม่มึงนี่ ผู้เจ้าของรถก็บ่อยากบอกชื่อ กูสิเข้าไปตืบมัน ไปหาฮอดเฮือนมันเลย บ่ต้องไปย้าน ถ่ายรูปไว้ อิหยังก็ดี จั่งซั้นแหละ บอกชื่อ ถ่ายรูปไว้ ฟ้องเข้าไป เฮ็ดแม่งเบิดทุกอย่างแหละ แต่มันยังเฮ็ดเบิดทุกอย่างเนาะ เคล็ดลับกับข้าราชการเด้อ รวมตัวกัน เข้าไปตีมันเลย ทีนี้ถ้าเป็นตำรวจตีในโรงพัก ถ้าเป็น สปก. ก็ตีอยู่ในหม่องสำนักงานมัน ถ้าเป็นอิหยังที่อยู่ใน อิหยังล่ะ เขา นี่นะ ที่ดินก็ตีแม่งในที่ดินนั่นแหละ ถ้ามันผิดมันได้ง่าย เอาเรื่องจนได้ สู้คนหลายบ่ได้ ซุมื้อนี้คำว่าราชการ มันแปลว่าผู้มารับใช้แผ่นดินเด้ แต่ว่าพวกเฮานี่ เข้าใจย้านเขา ว่าเจ้าของเป็นคนจน แต่เขาว่า เอาตำรวจมาจับขึ้นศาลโลด อย่าไปย้าน ซื่อว่าสิขึ้นได้แต่ละเทื่อ 2 เดือน 3 เดือนก็บ่ขึ้นให้จักเทื่อดอก ยิ่งพวกข้าราชการสิขึ้นศาล มันหังย้าน อย่าย้านหลาย ห่วย บอกความรู้ให้ แต่เป็นป่าไม้ก็ไปตีในหม่องโลด เผาพร้อมก็เผาเลย คนชาวบ้านบักหลายตั๊ว ย้านแม่มึงหยังเนาะ ชวนกันไปตั๊ว แต่พวกเขาขายอันต้นไม้ในป่าในภูเขานั่น มันบ่เป็นแสนเป็นล้านต้นพุ้นบ่ ซ้ำสิมาเผาถ่าน ซ้ำสิมาเฮ็ดเฮือน 10 ต้น 20 ต้นนี่มันน้อยดอก เนาะ รวมโตกัน อย่าย้าน นั่นแหละ ถ้าเป็นตำรวจก็ตีในโรงพัก บักใดจื่อหน้าจื่อตามันไว้ ซัดแม่งตีนถีบโลด ถ้าเป็นผู้ว่าที่ว่าการจังหวัดแม่นบ่ เขาเอิ้นหยังวะ ศาลากลางนั่น ก็ขึ้นไปตีโลด ตั้งแต่กี้เฮาเฮ็ดมาแล้ว อยู่อำเภอห้วยเม็ก เฮ็ดมาแล้ว ตะกี้เขาบ่ทันได้เอิ้นอันผู้กำกับดอก เขาเอิ้นสารวัตร ถืกตีนมาแล้วล่ะ สารวัตรตะกี้ก็ดี ห้วย 30 คน ซาตำรวจอยู่นั่นหน่อยๆ หนึ่งแหม ไปฮอดก็นำเอา นำเอาเลยเด้ล่ะ บักห่านั่นห้ามบ่อยู่ มันไปปาดหูเขา แล้ว ยกตัวอย่างบ่ดีให้ฟัง แต่ว่าเพื่อดี เพื่อปกป้องตนเอง ปีนั้นกาฬสินธุ์ประท้วงมันสำปะหลัง จักบ่ ผู้ใดสิพอคร่าวๆ ได้บ่ นั่นแหล้ว ผู้ว่าก็ปากบ่ดีซะ เขาก็ไปตีนทืบเอาติ พวก สห พวกนั่งอยู่หน้าห้อง มันสู้คนหลายได้บ่ เขาก็นำเอา นำเอา เขาก็นำ ทางนั้นก็หาทางออกบ่ได้ เขาไปฮอดเขาก็ตีนนำเอาเลยตั๊ว ผมไม่อยู่แล้ว ผมไม่อยู่แล้ว อยู่วัดหนึ่ง ป่าไม้กับตำรวจร่วมกัน มายึดไม้ ป่าไม้กับตำรวจมายึดไม้อยู่ในวัด แล้วก็เอาไปกองไว้โรงพัก เพิ่นหวังว่าวัดสิไปไถ่เงิน จักบ่ล่ะ เฮานี่ละ พาคนไป 30 กว่าคน ไปฮอดก็ตีตำรวจเบิดทุกคนพร้อม ป่าไม้พร้อม แล้วก็คุมเขานั่น เอาไม้ไปส่งกูหม่องเก่า เรื่องบักใหญ่เลยบาดนี้ มันยังมีผู้มาไกล่เกลี่ยนั่นน่ะ อย่าย้าน ให้อยู่กันได้เนาะ จั่งซั้นจั่งซี้ คุยไปคุยไปเด้ นี่ ให้อยู่กันได้เนาะ ต่างบ่เอาเรื่องเอาราวต่อกันเนาะ ซั่น บัดทั้งหยัง ทนายใหญ่ เขาเอิ้นผู้ตัดสินเขาเอิ้นหยัง ปอบุญจินนะ อัยการบ่ หรือผู้พิพากษาบ่ ไม้ที่เขาบริจาคมา วัดก็ตาม โรงเรียนก็ตาม โรงพักก็ตาม สถานที่ต่างๆ อันเป็นของทางราชการตาม พวกเจ้าจะไปยุ่งแหน่ แน่ บัดเขาตัดสินก็เลย จักว่าล่ะ นี่เป็นหลักมันทางใดได้หลายนั่นนะ สิมาตรวจสอบเส้นทางการเงินของพระ เขาบ่ได้ไปรับจ้าง เขาบ่ได้ไปทำธุรกิจ มันก็มาจากศรัทธาตั๊ว อันละคนมันดักไว้ว่า จะอ้างศรัทธานะ ต่อไปนี้มันว่า บ่อ้างให้สิอ้างอิหยังกัน อ้างมึงบ่ โอ้ย อีห่า เขาก็เต็มใจมาให้ ก็เรื่องของเขาตั๊ว แม่นบ่ซั่น มันบังคับความคิดกันได้อยู่บ่ บังคับให้คนบริจาคเป็น 15 ล้านได้อยู่บ่ โอ้ย เขาอีแตกหมา เซิ่งกันอยู่เฮือนก็มายาก แม่นบ่ล่ะ หาเงินเลี้ยงลูกซะ ลูกเขาอีห่าหีที่แต่โตน เซิ่งกันอยู่หั่นแหละ มึงสิซอยโลกซอยสงสารได้ส่ำใดล่ะนี่ โอ้ย บอกมาแล้ว กูสิไปเซิ่งมึงซะบ่ เอาหือ อีห่านี่ เอานำบ่ตัดสิน นั่นแหละ มันบ่ได้ย้านได้ส่ำบาป มันบ่มีบ่แฮงแล้วล่ะ จักบ่ล่ะ นี่ นั่นแหละ ถึงบอกกัน แต่ละคน ถ้าเฮาบ่ปกป้องตนเอง ไผสิปกป้องเฮา ซุมื้อนี้เชื่อใจไผได้บ่ เอ้า แม่นบ่ล่ะ ตำรวจเชื่อใจได้บ่ เป็นตาย้านร้อยเท่าพันทวีคูณเด้นั่น แม่นบ่ล่ะ หูย อย่าเข้ามาใกล้เด้ ถ้าผู้ใดเอานกจอกมาเลี้ยงเว้าได้พร้อมนั่น นั่นแหละจั่งเชื่อ เข้าใจบ่ล่ะ เอานกจอกมาเลี้ยงเว้าได้พร้อมเด้ บ่แม่นเอาแค่คนเด้ เข้าใจบ่ล่ะ นั่นแหละ ตัวร้ายกาจ แต่เฮาเกิดมาก็พ้อแต่แนวนั้น แม้กระทั่งพ่อเจ้าของก็เป็นตาซัง ตำรวจเว้ย ไปหาเก็บกินดีเขาเนาะ เนี่ย เฮาบ่ได้เข้าข้างจักเม็ดเด้ เนี่ยมันบ่ถืกนะ ภาษาหยังกับผู้อื่นเว้ย แม่นบ่ล่ะ เรื่องหน้าที่ผิดคืออย่างหนึ่งเด้อ บ่แม่นเรื่องพ่อเรื่องลูกก็ต่างหากเด้ แต่ว่าเรื่องคุณธรรมก็ต่างหาก เข้าใจบ่ล่ะ เนี่ย เฮาพ้อแต่แนวจั่งซั้น ทหารอันเกณฑ์นี่มีแต่ลูกหลานชาวบ้านเฮาหนึ่งดอก บ่เป็นหยังดอก พวกนี้เป็นตาสงสาร น่าสงสารเขา เขาเสียสละแขนขาไว้ว่าแม้กระทั่งชีวิตพวกนี้ นี่แหละ คำว่าชาติก็คือพวกทหารนี่แหละ รักษาแผ่นดิน ศาสนากับพุทธศาสนานี่แหละ พระมหากษัตริย์ เพิ่นทั้งทำเพื่อแผ่นดินคักบัดนี้เนาะ ในหลวง ร.9 เท่าใด เท่าใดโครงการที่เฮ็ดมาสำเร็จแล้ว หลายอันหลายอย่างยังไปหา เว้าให้เพิ่นอยู่ พวกเนรคุณอย่าไปสะออนมัน ฆ่าแม่งโลด พวกจั่งสิบ่มีค่าหยังดอก ชาติ ศาสนา พระมหากษัตริย์ ในสามสถาบันก็ยังถูกด้อยค่าได้ ภาษาหยังกับพวกเฮา นี่ให้กำลังใจแต่ละคนด้วยว่า จงปกป้องตนเองตามความเป็นจริงนะ เฮาบ่ได้ปกป้องโดยการโกง เฮาบ่ได้ปกป้องโดยความได้เอาเปรียบ เข้าใจบ่ บ่มีเล่ห์เหลี่ยม บ่มีมารยาใดทั้งสิ้น ถ้าอันใดเฮาได้มาโดยสุจริต เฮาเอาธรรมเป็นใหญ่ กฎหมายมันว่ามาใดก็ซ่าง คำว่ากฎหมายนี่ จะต้องมีคนเสียชีวิตและทรัพย์สิน มีผู้เดือดร้อน ได้รับผลข้างเคียง นี่จั่งเอิ้นว่าผิด ถ้ามันเว้าแต่เรื่องกฎหมาย กฎหมายนั่นเมี้ยนโลด สะออนแม่มึงตายเสมอกัน เกิดมาตายบ่แฮงแล้วแหม เนาะ มันต้องมีผิดตัวนี้นำตั๊ว โลกนี้ก็อยู่ด้วยความเมตตาอาศัยซึ่งกันและกัน บ่แม่นสิอาศัยแต่อำนาจ มึงก็เอาตาโล่ล่ะมากันมึงคือกันนั่นแหละ กูก็สิเอาโล่มนุษย์นี่แหละกันกู แม่นบ่ล่ะ แม่นบ่ล่ะ จั่งซั้นล่ะ ให้กำลังใจทุกสถานที่ที่มีปัญหามาตลอดตลอด แต่กี้เรื่องจันทร์ตะวันแหน่ เรื่องบ่อน้ำพระอินทร์แหน่ เรื่องของเฮานี่แหน่ ตาดเข่งแหน่ บัดนี้ชัยวัฒน์ แกเอาเด้อล่ะ ลาก็สิเป็นหยังน้องกูแหม เนาะ ซั่นแล้ว นั่นแหละ เขาบ่มักดอกเว้าแนวนี้ น้อยคนเด้ที่สิมัก เห็นบ่ เว้าแบบนี้ เว้าแบบหมาๆ นี่ หรือเลยหมาไปอีกก็ได้ เว้าบ่ได้ไปเงือดไผเด้ บวชนี่บวชนำพระพุทธเจ้า ทำตามพระพุทธเจ้า คนมันบ่ได้สอนเรื่องมรรคผลนิพพานเด้ พ่อกับแม่ฮักลูกแท้ๆ ก็ยังบ่เอานิพพานให้ลูกได้ สิ่งประเสริฐสูงสุด มีแต่บอกเรียนหนังสือเก่งๆ เด้อ สิได้เป็นตำรวจ สิได้เป็นทหาร แม่นบ่ซั่น สิได้เป็นครู สิได้เป็นนั่น ได้เป็นนี่ ถ้าผู้อีใดดำๆ แหน่ก็ไปเอาผัวฝรั่งเด้อโลด โอ้ย ไปเอาผัวนิโกให้กูแหน่ก็บ่ไปเนาะ คือบ่บอกแหน่ แต่ผัวเขมรเด้อล่ะ คือว่าหนึ่งได้เอาแต่ผัวฝรั่งนั่นแหละ จั่งซั้นแหล้ว นั่นแหล้ว สิ่งที่ประเสริฐสูงสุดก็คือธรรมะนี่เด้ล่ะ ในชีวิตของพวกเฮาทั้งเบิดนี่ รวยก็มึงรวยไป รวยก็รวยไปตายนั่นแหละ คนรวยเขาบ่ได้เงินเด้ ถ้าไม่มีคุณธรรม เข้าใจบ่ ถ้ารวยมีคุณธรรม ซอยเหลือคนทุกข์คนยากคนจน ซอยเหลือ เป็นปากเป็นท้องให้กับหลายๆ อย่าง นั่นแหละน่ากลัว เฮาสิย้านที่สุดคือคนมีคุณธรรม ถ้าเลวสารเลว คนพาลก็บ่มีย้านแล้วกัน มีแต่สิหาทางฆ่าเนาะ ไปจั่งซั้นก็บ่มีผู้ใดย้านเด้ คนเลวนี่ หาทางฆ่า ว่าซั่นเขาสิเฮ็ดตำรวจมาจับ เอาตำรวจไปฆ่า เอาทหารไปฆ่าบ่ แม่นบ่ล่ะ ซั่นแหล้ว ก็ย้านคนเลวล่ะ นั่นแหล้ว สิ่งที่น่ากลัวที่สุด คนที่น่ากลัวที่สุด คือคนที่มีคุณธรรม คนที่สร้างประโยชน์ต่อสาธารณชน และเป็นประโยชน์ที่เป็นกุศล คนพวกอัน แม้กระทั่งเคยบวช หรือบวชอยู่ หรือชาวบ้านใดก็ตาม เป็นตาอยากอายช้างเด้เนาะ พญาช้างสัตทัณฑ์ ขนาดนายพรานโสณุตระนี่ ยิงตรงสะดือ มีความเจ็บปวดอย่างรุนแรง ใส่งวง ใส่มือค้ำไปถืกขา ผ่ากาสาวพัสตร์ ถกมือขึ้นปั๊บ เห็นบ่นี่ ตามธรรมดาของชาติแล้ว สัตบุรุษทั้งหลาย บ่สมควรที่จะทำร้ายบุคคลผู้มีผ้ากาสาวพัสตร์ อันเป็นธงชัยแห่งพระฤาษี สมัยตะกี้เอิ้นว่าพระฤาษี อันเป็นธงชัยแห่งพระอรหันต์ สมัยซุมนี้เอิ้นว่าจั่งซี้ นั่นแหละ ถกปั๊บ เหลือบตาเบิ่ง ทำความเคารพนอบน้อมเสยเด้ เห็นบ่ล่ะ รู้จักบ่ล่ะ พวกเจ้าเคยได้ยินได้ฟังบ่ พญาช้างสัตทัณฑ์ก็คือเป็นพระพุทธเจ้าเฮาสมัยตะกี้แหละ เกิดเป็นด้วยความอิจฉาริษยาของอีห่าช้าง มีเมียสองคน ผู้หนึ่งเป็นนางพิมพา ผู้หนึ่งเป็นอีอันนั่น อีแผ่นดินสูบนั่นแหละ อันแล้ว มันแค้น มันอิจฉาริษยาเขา ไปเกิดเป็นคนก็ใส่ เกิดเป็นคนแต่ว่าเกิดเป็นลูกราชาซ้ำ เพราะว่ามันถวายเหง้าบัวกับพระปัจเจกพุทธเจ้า เวลาคำขอของมัน คำอธิษฐานของมัน มันว่า สาธุเด้อ ผู้ข้าเกิดมาได้เป็นมนุษย์ผู้มีอำนาจ ขอให้ได้ฆ่าพญาช้างนี่ได้พะนะ คือฆ่าผัวเจ้าของนั่นแหละ พระปัจเจกบ่ได้รู้เรื่องหยังเด้ เอวังโหตุ มีแต่บอกจงสำเร็จเช่นนั้นเถิดอย่างเดียว โอ้ย บ่สิด่าก็บ่ด่าดอก ด่าบ่ได้ พระปัจเจกองค์นั้นก็เลย เอวังโหตุอย่างเดียว ตายจากช้างก็ไปเกิดเป็นคนโลดไง ใหญ่ขึ้นมาก็มันเสือกระลึกชาติได้ติ กิญจมาริกา ช้างกิญจมาริกาเด้ ไปเกิดเป็นคนนาง มันชื่อว่าอะไร สุมุนทาหรือชื่อว่าหยังละ ลืมชื่อมันแล้วล่ะ คนบ่ดีจื่อบ่ค่อยได้ นั่นแหละ ก็ไปหานายพรานคนหนึ่ง คือมันแค้น เข้าใจบ่ นี่ ความอาฆาตของคน ปฏิฆะอาฆาตทั้งหลายนี่ พอเกิดเป็นคนแล้วมันจื่อชาติได้ ไปหานายพรานมาได้ผู้หนึ่ง เดี๋ยวเบิ่งเดี๋ยวบักห่านั่นก็หัวฟูๆ หยองๆ แดงๆ เด้ ตาก็โปนๆ โปดๆ ข้อไหล่นี่ก็ใหญ่ๆ เพิ่งๆ ข้อแขนก็ ยังมันกึ่งๆ ถึงจังซี่พร้อมเด้ หัวเข่ายัง ตีนก็ตีนบักใหญ่ๆ เปิมๆ เด้ เดี๋ยวเบิ่งถ้าเป็นตาแข็งแรงดี เอา อยากได้อาวุธเท่าใดก็ขนให้ ขนให้ แบกขึ้นหลัง เดินทาง 7 ปี 7 เดือนเด้ เดินทางไปเพื่อสิไปหาช้างตัวนี้ ทีแรกทำท่าป่วย แล้วก็ว่าทำท่าป่วย วางแผนอยากให้พ่อนั่นจ้างนายพรานนี่ไปฆ่านั่นแหละ เพิ่นก็ทำท่าว่าเพิ่นฝันเห็นทางนั้น ตั้งแต่มันบ่ฝันติ มันระลึกชาติได้ อีห่านั่น อีกิญจมาริกานั่นแหละ จักว่าล่ะ เดินทางไป 7 ปี 7 เดือน 7 มื้อ จนถึง คือว่าล่ะ คู่อาฆาตกันเนาะ หัวหยองๆ กับเทวทัตนั่นแหละ บักห่านั่นก็เลย ไปถึงก็เบิ่งสถานการณ์ เบิ่งแล้ว มาอาบน้ำเวลานี้ ขึ้นไปเทิงโพนนี่ สัตว์สีสีวิวัฒน์แบบนี้แบบนี้ เฮ็ดจั่งใดน้อ จากนี้ออกไปหากินได้ก็ขุดอุโมงค์เข้าไปตั๊ว เอาตัวเองเข้าไปรอด เราใส่ลูกดอกอาบยาพิษนั่น ปืนหน้าเก้งกองมานี่นะ อาบยาพิษไว้นะ ถึงเวลาแล้วพญาช้างก็มาเป็นปกติในเวลาอาบน้ำ ขึ้นจากนั่นก็ไปยืนอยู่ มันยิงหม่องอื่นบ่เข้าเด้ ต้องยิงหม่องมันอ่อน เข้าใจว่าล่ะ สะดือหม่องมันอ่อน สักป่องน้อยๆ นี่ พอแต่ละจังหวะก็ยิงปุ๊บ ด้วยความเจ็บปวดก็ฮ้องโกญจนาทขึ้นอย่างรุนแรง แบบเสียงดัง ทางลูกน้องบริวารก็แล่นหาศัตรูเด้ซั่น แล่นหาศัตรู เจ็บปวดล้มลง พอตะล้มลงแล้วก็เหลียวเห็นนายพรานโสณุตระนี่ เอามือง่วงเข้าไป เอามือเข้าไป ค้ำไปถืกผ้ากาสาวพัสตร์ ตกปั๊บบัดหนึ่ง เพิ่นก็นึกในใจของเพิ่นเอง ตามธรรมดาสัตบุรุษมหาบุรุษทั้งหลาย ไม่ควรทำร้ายบุคคลผู้มีผ้ากาสาวพัสตร์ เห็นบ่นี่ ก็เลยคุยกัน อ่ะ เปิดมาคุยกัน ไผใส่เจ้ามา โอ้ นางอันนั้นแหละ ยังสุมนทาหรือยังนี่แหละ ใส่มา มานี่มาโดยจุดประสงค์ใด ตอนนี้นางว่านางป่วย ถ้าได้งาของท่านจึงจะหายป่วย ว่าซั่น งาช้างอันนี้เป็นช้างงากำเด้ งาดำนั่นแหละ เขียวกำ เอา ถ้าอยากได้ก็ให้เธอสมหวังซะก่อน เอาเลื่อย ทีแรกเลื่อยผู้เดียว เลื่อยบ่เข้า ก็เลยอีกเอาง่วงเจ้าของเอง ทั้งที่เจ็บปวดเด้นี่ ตัดให้ เอา เจ้าดึงทางนี้ ข้อยดึงทางนี้ก็ดึงให้ ตัดเอาให้ มอบให้ทั้งสองแล้ว ถามว่าเดินทางมา ใช้เวลานานปานใด จึงเข้ามาสู่ป่าหิมพานต์แห่งนี้ได้ 7 ปี 7 เดือน 7 วัน กะซั่น ให้ทองคำนี้ บอกคาถานี้ไปนำทางเด้อ ท่านสิเดินทางถึงเร็ว ตลอดทั้งความปลอดภัยจากภัยอันตรายของหมู่สัตว์ทั้งหลาย พวกเจ้าสิแคล้วคลาดเอง กะว่าทิสเมนันติ อันนี้ ปรามสานโต กาสาวมัทธจิจจัง อิสีนังทุเขนะ ภูตูทัสสุทะปาทิสัญญา อรหัตโช สัพพิ อวัชรูโป สันเลนะวิโท พยาธิโตปิ สันโต กาสาววัฏฏมิมนัง นทุสยิสเจ อิมังนะ นาคานวเร ภาระมิคา อาคันชุนติ เข้าใจบ่ล่ะ เดินทาง 7 มื้อฮอดบ้าน เห็นบ่ล่ะ สิว่าย่นระยะทางก็แม่น การเดินทางนี่ 7 มื้อก็ถึงเมืองนั้น ทั้งๆ ที่เดินทาง 7 ปี 7 เดือน 7 วัน แต่ว่าขากลับเดินทาง 7 มื้อ ได้งาแบกใส่เป้กระสอบใหญ่ เพิ่นก้มหน้ากุกมุกกุกมุกไปแล้วบัด บักห่าน ไปฮอดกับนางนั่นก็เห็น โอ้ นายพรานกลับมาแล้วเว้ย ยืนอยู่หน้าต่าง สะใจกูแล้ว สะใจกูแล้ว อเข้าเฝ้า เพิ่นเลย อันนี้สิ่งที่ท่านต้องการ เพิ่นเลยมอบงาให้ พอแต่ได้มางาแล้วเพิ่นจั่งใดบุญแล้ว เพิ่นว่า โอ้ โธ่เอ้ย พญาช้างผู้ล่ำลือ พญาช้างผู้กล้าแกร่ง สุดท้ายก็ตายด้วยแรงของเราเอง เจ้าของก็หัวใจแตกตายคือกันเด้ มันแค้นอิหยังของมันนะ ตายมันก็ตกนรกตั๊ว อีห่าก็เลย ส่วนนายพรานได้รับรางวัลมันก็หนีตั๊ว นายพรานก็ในชาตินี้ก็คือเทวทัต ช้างอิจฉาริษยาเขา อีสุมณฑานั่นน่ะ ก็คือจินตมานามิกา แผ่นดินสูบทั้งคู่เด้ล่ะ นั่นแหล้ว แต่เว้าเรื่องเทวทัต ต่อเรื่องเทวทัต แต่ว่าสิเว้าเปรียบเทียบซะก่อน เจ้าของเป็นมนุษย์เป็นคนแท้ๆ เนาะ แต่ว่าบ่มีจิตสำนึก เป็นตาอยากอายสัตว์เดรัจฉานว่าซั่น พญาช้างฉัตรทัน เป็นตาอยากอายลิงพร้อมเด้ จักว่าล่ะ มีพร้อมเด้ ลิงก็ในอีกชาติหนึ่งเพิ่นเกิดเป็นลิง พญาลิงเผือก ซ่อยเหลือ เพิ่นนั่นหนี หนีจากกองทัพมา เสือกไปตกลงไปในหลุมดักสัตว์ตี้ พญาลิงนี่ก็เอาอันเครือไม้ผูกไว้แล้ว เพิ่นปีนขึ้นมาเอาเอง ด้วยความเมื่อย นอนอยู่เหมือนกัน เพิ่นก็คิดอันอยากกินลิงตี้บัดนี้ ได้ก้อนหินก็ทุ่มใส่หัว แต่ว่าลิงคันไวเด้ซั่น เหลือบตาเห็นปั๊บ หลบปั๊บ บัดนั้นก็ถืกเสี้ยวๆ อยู่ ถืกเสี้ยวหนึ่งอยู่ นั่นแหล้ว คนแท้ๆ อย่างนี้เราคุ้นฮอดสัตว์เนาะ บัดสุดท้ายมันก็ แต่ขนาดนั้นก็ยังเมตตาอยู่เด้ โอ้ บักห่านี่มันกินกู ขึ้นกกไม้ไป กระโดดไป กระโดดไป กระโดดไปไส นำทางให้ออกจากป่าได้ กลับไปฮอดป่าละ ฮอดบ้านมันละ มันยังบ่ยอมอีกเด้ มันไปตั๋วพระราชาว่ามีลิงทองตัวหนึ่ง ลิงเผือก เป็นพญาลิงเผือก มีสีทอง ขนสีทอง ผู้ใดได้กินก็สิได้อมตะว่าซั่น พระราชาก็เอาอีหลีเว้ย มา พาหมู่มา ฮู้จักแล้ว พาหมู่มาบึมๆ มือใหม่พุ้นละ มาเรื่อยๆ ลิงนี่ฮู้จักแล้ว นี่เนรคุณแน่นอน บักอันนี้ นั่นแหล้ว เพิ่นก็เลยเว้าคำกลอนขึ้นมา เอ หนีทัพ คนหนีทัพ หนีตาย หนีทัพเพราะความขี้ขลาดตาขาว เมื่อมาถึงคราวตกลงในสู่หลุม เดรัจฉานซ่อยเอาไว้ แต่ว่าอยากกินเขาแทนอย่างนี้ละ โอ้ย มัน 30-40 ปีแล้ว แต่อ่านมานี่ อยากกินเขา ที่พระราชาก็มีปัญญาแน่บัดนี้ ฮะ หนีทัพแม่นบ่มื้อนั้นน่ะ ยอมติบัดนี้ ลิงซ่อยแม่นบ่ ลิงซ่อย แต่ก็สิเอาก้อนหินทุบหัวลิง เพื่อสิกินเนื้อแม่นบ่ แม่น ที่หลอกลวงเฮามานี่ แปลว่าแค้นลิงแม่นบ่ จนใจติบัดนี้ เอาไปเอามาเขาด้วยก้อนหินทุบหัวมันตายซ้ำ ถิ่มลงหม่องเก่านั่นแหละ นั่นแหละ เดี๋ยว โอ้ย มันหลายแท้เด้ ถ้าสิเว้าเรื่องนิทานเนาะ จั่งซั้นแหละ หลายโพด แต่ว่าเปรียบเทียบว่าคนแท้ๆ คือมาชั่วช้าสารเลวแท้ คือหาคุณธรรมบ่ได้แท้เนาะ หมู่ภิกษุสงฆ์องค์เจ้าทั้งหลายแหละ แม่นสามเณรน้อยๆ เตะตะกร้อฟุตบอล ร้องพงร้องเพลงก็ซ่างเขาไปหยัง กับลูกหลานเจ้าของคือเก่า บัดเขาใหญ่ขึ้นมา เขาไปเป็นทหารตำรวจ เขาไปปกปักรักษาบ้านเมืองได้ ดีบ่ดีอาจสิซ่อยเจ้าของเองซ้ำ แม่นบ่ล่ะ สิ่งจั่งซี้สมควรสิรักษาไว้ เขาบ่ได้ซ่อยผู้ใดไปฆ่าไผดอก เขาบ่ได้สอนให้คนไปฆ่าคนดอก มีแต่เฮานี่ มึงมาแม่ก็บ่ถืก บ่เป็นท่า บ่มีคุณธรรม กูเมี้ยนแม่งแท้ล่ะ นะ เขาเจ้าเว้าม่วนเบิด มีกูผู้เดียวนี่ล่ะ บ่ม่วนกับไผดอก กูกับกูโลด มึงกับมึงเลย ลูกเขาอีแตกหมา ซั่นแหล้ว แต่ว่าให้กำลังใจกัน พระบ่ซ่อยพระสิซ่อยไผ ตั้งแต่ตำรวจเขาเฮ็ดผิดแท้ๆ ก็ยังซ่อยกันเองเนาะ ยาบ้าเบิดก็เขาขายเอง พนันออนโลกออนไลน์ สแกมออกสแกมเมอร์ หม่องมันเป็นอันตรายยิ่งกว่านั้น เป็นคือบ่ยังไปเพ เป็นหมื่นล้านแสนล้าน แม่นบ่ซั่น นั่นแหล้ว ว่าอันบุกรุกป่า ไปจับเขมรแท้แม่ ไปเอาคืนมาแท้แม่ สี่จังหวัดกูนั่นน่ะ แม่นบ่ล่ะ ไปเอาคืนมาแม่ มาเก่งแม่งหยังกับ ผู้เขาเจ้าละออกมาแล้วแท้ บักใดอีใดที่มันสนับสนุนกัน สูลองรวมตัวกันไปเอาคืนมาแหม ปุ้นที่เขมรยึดไป แม่นบ่ล่ะ ฮู้จักซ้ำบ่บูแนวจังซี่บาดนี่ โอ้ย นั่นแหล้ว พระตะบอง ศรีโสภณ ฮู้จักบ่ มันเป็นประเทศใดล่ะ ประเทศไทยเด้นั่นน่ะ พระตะบอง ศรีโสภณ เขมราฐ เสียมราฐ โพธิสัตว์ สี่จังหวัด อีกจังหวัดหนึ่งเป็นจังหวัดพิบูลสงคราม แต่ว่ารวบกันออกมาให้เป็นเสียมราฐ เลยเหลือแค่สามจังหวัดเดี๋ยวนี้ จากอันนั้นมาเป็นศรีโสภณ จากจังหวัดโพธิสัตว์ โพธิสัตว์มันก็มีตำนานมาเด้นั่นน่ะ พุทธเจ้าเคยไปอยู่หั่น เหี้ยตาบอด เหี้ยตาบอดข้างหนึ่ง มันหิวแล่นมาแมงได้ล่ะ พุทธเจ้าเลยโยนข้าวให้จักหน่อย สแต็กแล้วเสือกอธิษฐานขอได้ฆ่าคน บักนี่เราคุณใหญ่นี่ เดี๋ยวก็ตายดอก เหี้ยตาเดียว จังซั่นแหล้ว เว้าเรื่องจริงนี่แหละ อยู่เดี๋ยวนี้แหละ นั่นแล้ว ถ้าเก่งอีหลีนั่นน่ะ สิมายึดเอาหยังกับหมู่พระสงฆ์องค์เจ้าเพิ่น คือบ่ไปยึดเอาสามสี่จังหวัดคืนมา ตำรวจก็ดี ทนายก็ดี แม่นบ่ล่ะ ไปยึดเอาคืนมาเถอะแหม แผ่นดินเท่าใด อยู่ในหั่นเท่าใด มันหลายหมื่นไร่อยู่เด้ล่ะ ของเพิ่นว่า 2,000 ไร่หนึ่ง ได้มาก็โดยถูกบ่ได้บังคับเอาของไผดอก ไปยึดเอามาแหม เป็นแสนไร่อยู่หั่นก็ดีเนาะ สี่จังหวัดนั่นแหม โอ้ย ว่ามันก็ศูนย์เด้ เสียไปแต่ละอันแต่ละหม่อง ไปยึดคืนมาแต่แหม มาเก่งหยังแต่พวกเดียวกัน ในประเทศเดียวกันนี่ สุดท้ายมาเวลานั้นนี่ ขอข้าวอยู่ข้าวกินซอยเหลือกันคือเก่าตั๊วเนาะ โอ้ย ช่างว่ามีสมองแท้ ไปส่องมันเบิ่งแหน่เด้อ มันมีอยู่บ่ มันมีจักหน่อยอยู่บ่ สมองอยู่ในหัวมันนั่น เว้าว่าละศูนย์ เว้าเรื่องเดียวเลยมื้อนี้ เว้าพวกสารเลวนี่แหละ นั่นแหละ ตั้งแต่พ่อใหญ่เด้สวน พ่อใหญ่สวนกู้ชาติมานี่ กับพระได้ตีคู่กันมา อีพ่อใหญ่ศิลป์กู้ชาติมากับพระได้ตีคู่มา เอานี่เขารบกันที่แถวชายแดน กับพระได้ตีคู่มา หลวงพ่อเยื้อนเด้ ขันติพโรภิกขุตัวอันก็เลย ดำๆ นั่นน่ะ ฮู้จักบ่เดี๋ยวนี้ หลวงพ่อดำๆ นั่นน่ะ ตาสินก็เคยฮู้จักบ่ หลวงพ่อเยื้อนนั่นน่ะ ขันติพโร นั่นแหล้ว ก็ตีคู่กันมาจังซี่เด้ล่ะ แล้วทุกครั้งที่มีน้ำท่วม ทุกครั้งที่มีสงครามแม่นบ่นี่ มีแต่พระได้เฮ็ดหลายกว่าหมู่อีก อันพวกอันไปคอมเมนต์ อันไปด่านั่นนะ มึงไปซอยแมงทางใดตอนนี้ เซิงกันอยู่เฮือนก็สิมาหาด่าคน อุ้ย ศูนย์ว่ะ เอา สมาทาน